눈, 코, 입 모두 만지고 은호가 깼는데 이런 말도 해버립니다. 잘생겼다 유은호. 그렇게 서로 입술을 바라보며 가까이 다가가다가 4화가 마무리되었습니다. 와, 3화도 아닌 4화 마지막을 이렇게 끝내다니. 이번 주 내내 5화를 기다리느라 힘든데요. 더 애타게 만들었던 건 바로 5화 예고죠. 여기에 어디까지 기억했으면 좋겠냐는 은호의 대사에 정말 감탄했습니다. 은호의 성격과 현재 지윤과의 관계에 있어서 지윤에게 완벽하게 맞춰주고 있는 은호의 캐릭터를 너무 잘 나타낸 대사가 아닌가 싶어요. 거기에 설렘까지. 정말 5화를 안 기다릴 수가 없더라고요. 그리고 또 하나